불 켤까? 너무 어둡지? 응? 불을 애가 시작. 꼰지 생일 축하합니다. 생일 축하합니다. 사랑하는 꼰지의 생일 축하합니다. 후 불어야 하는데 무섭대. 도망갔어. 생방하는데 우리가 초성으로 놀던 때가 더 재밌다. 꼰지야. 알아. 꼰지야. 이제 먹어. 이제 먹어. 먹고 싶을 텐데 안 먹고 싶어? 꼰지 생일 축하해. 왜 안 먹어? 엄마 손 말고 여기 있잖아. 간식만 골라 먹는다. 응? 어디가? 가져갔어. 밥 먹고 먹어야 하는데 간식. 끈기 생일 축하해. 그거 너무 잘 어울린다. 불 켤까? 너무 어둡지? 불을 애가 불 좀 켜주라. 너무 어두워. 표정 표정이 안 좋으세요? 화났어? 그러나 기분 좋겠니? 좋겠어? 건디야. 귀여워. 아유 순해라. 아유 순해라. 귀여워.